আসসালামু আলাইকুম। কিতা অবস্থা? সব ভালা আছইন নি? তো আমরা ছোটফার ঘরো খাইলাম, লাঞ্চ করলাম। রিয়াজ আছিল, দুলাভাই, ছোটফা তারা আছলা। তো কত সময় রেস্ট করি আমরা এখন বার অইছি। টাইম বাজে অইলো গিয়া আপনার 7টা। তো এখন যাইরাম আমরা tower bridge, London tower ব্রিজো। আমরা দুলাভাইয়ে আর ছোটফায় লইয়া যাইরা। আর রিয়াজ গেছে গি তার কামো, তারে আগুয়ে দিলাম ভাই। তো লগে থাকউক্কা, দেখবা ইনশাল্লাহ কুনবায় যাওয়া অয়। আমরা সন্ধ্যা, মানে সন্ধ্যা বলতে 7টা বাজের, এখনো আসরর, মানে আসর ওয়াক্ত আর কি এখন। 9টা 21-ও পড়বো মাগরিবর আজান, 9টা 21-ও। আমরা দিন এখন লম্বা। ও দেখইন, এখন বাজে 7টা, 7টা 5, আমার কি 5 মিনিট আগুয়াই। আমরা দুলাভাইয়ে ড্রাইভ কররা, মানে পুরা প্রফেশনাল ড্রাইভার। ছোটফা করে বুয়াত, চিল কররা করে বইয়া। ঠিক আছে, লগে থাকইন, আমরা যাইমু এখন আপনার টাওয়ার ব্রিজ, আর বাদি হোয়াইট চ্যাপেল, অর্থাৎ ফাঁকাই গিয়া যাইমু ইনশাল্লাহ। আমরা দুলাভাইর ইয়ো কিতাতে ফিলিংস কেমন যাইরা লইয়া? So, so excited. ছোটফা? হ্যাঁ? খুবই, সেট নি? খুবই খুশি, খুশি। খুশি, খুশি। হ্যাপি। ওটা যাইবা আমরা করে গেলাম। ও বাস ওটা, 205। দুইতলা বাস। University of East London. University of East London. O. Queen Mary না নি? University of East London. এটা তো যে বড় ইউনিভার্সিটি, ওটা তো অবশ্য আমার প্রোফাইলে অইছে না। ইনো ওই যেমন লাল রেড বাত্তি জ্বলের, যদিও আমরা ঢাকাত এখন আছে, তো এটা তো অটো, মানে আপনে বাধ্য অইন উবাইতে অইবা, না উবাইলে আপনারে তো ফাইন দিব, আপনার বাড়িত যাইব। কিন্তু সমস্যা অইলো বাংলাদেশে তো আপনার ইতা মানে মানষে ইতা চিনেও না, না, যারা ড্রাইভার আছে এরা চিনেও না। যাই হোক, মানে ইতা আস্তে আস্তে অইব না, ঢাকাত যেহেতু ওই আইছে, এগুলা তো আইব, মানে সারা বাংলাদেশেও আইব। কুইন্সবারি, ওই তখন ইবাদে সাইকেলর, বাইসাইকেলর লেন আলাদা। তবে একটা দুঃখ দুলাভাই, ইবা ইয়া রিক্সা দেখলাম না এখন। অটো রিক্সা, সিটিতে আছে, সিটিতে আছে, সিটিতে আছে। অটো রিক্সা, এর বাদে রিক্সা, এটা দেখলাম না। আর না, সিটিতে আছে, গেলে পাইবা। অক্সফোর্ড স্ট্রিট গেলে বা ও আমার ও সাইডে গেলে পাইবা। মানে অটো রিক্সা না কিতা? মানে রিক্সা নি? ও, রিক্সা, অটো রিক্সা। ইয়ে কিতা এখন? রিক্সা আছে। মিস করা আসলে, আমরা টেসলা গুলো যে বাদে বেড়াবেড়ি করলো না, ওলা পাল্লা করলো না। আছে। তো এটা তো আর খুব মানে তারা সকল আগে আছে। ওটা ওই যেমন বাইসাইকেল চালার মানষে। তারা আলাদা লেন দেওয়া বাইসাইকেল ওলা। মাঝখান দিয়ে হামার না, ইবায় যার না, ওবায় যার না। মানে শৃঙ্খলা হবে, সব যার শৃঙ্খলা হবে যার। লেন মেনটেন করে তুমি চলতে পারবা, এখানে সমস্যা আছে। লাগি মনে হয় এদেশের মানে সিস্টেমটা ডিফারেন্ট। আমরা বাংলাদেশে ঠিক আছে, মানে এটা জনগণে যদি ঠিক না করে, কে করতে দেয়? সরকারে তো খালি সরকারে দোষ দিয়ে লাভ নেই। তো সরকারও উচিত আসলে ফাইন দেওয়া, মানে ভুল করলে ফাইন পড়তো, ফাইন পড়লে এমনি ঠিক অইবো যে ঢাকাত এখন, মানে ওই যে রেড বাত্তি না নি, ওগু দেওয়া বাদে অটোমেটিক এআই ওর ওটা দেওয়া হয়, অটোমেটিক ঠিক অই যায়। কিন্তু প্রয়োগ না, প্রয়োগ অইলে, এই তো ওটাও, ওটাও। মানে under the table গেছে সমাধান অই যায়, সমস্যা হলো। যদি আইনটা শক্ত থাকতো না নি, মানে বাংলাদেশের জনগণ সুজা অইতে অইলো না, বাধ্য। কারণ ঢাকাত বর্তমানে এখন দেখিও সব গাড়ি অটোমেটিক উবাই যায়, দেখলাম আর কি ভিডিও। যদিও এর বাদে যাওয়া অইছে না, এটা আওয়া বাদে ঢাকাত, এর ভিতরে তো বাংলাদেশ থেকে আওয়া লাগছে। ওটা কিতা যায়, এটা বিএমডাব্লিউ যায়। তো ও আর কি, মানে মাইরও উপরে যে উচিত নাই আছে, অত জানান তো। সরকারে যদি আইন ঠিক করতো না নি, মানে হকল সুজা অইগেলো না। হয়, ওখানে ওইখান ঠিক আছে, সরকারেও গেছে, আবার সরকারে যদি আইন ঠিক না করে, তো আর জনগণরে দোষ দিয়ে লাভ নাই। আবার জনগণেরও মানে উচিত, উচিত বলতে জনগণ তো সব অনেক ঢিলা অই গেছে তে। তার এখন এটা ইউজড অই গেছে, মানে ভুল টুল করতে করতে। ওই যখন মানুষ ওই যে গাড়ি উবায়, এর বাদে মানুষ উবায় হাঁটি হাঁটি যাইব, রাস্তা পার অইব। আমরা দেশেও এটা এই সময় আছে নি? আগে আমি আগে যাইতাম, বাদে তুমি যাইবা, ওলা। বুঝছো? আটিয়া হোক আর গাড়ি হোক আর রিক্সা হোক, মানে আমরা ওই যে, না, হরন না, হায় রে। ওই যে উবাইছে, মানে হরন শুরু করলো না যে। শব্দ নাই। মানে ও একটা বকওয়াস জিনিস আছে বাংলাদেশের মধ্যে, সব থেকে বাদ জিনিস আছে হরন। এই জিনিসটা এবারে দোষ দিয়ে লাভ নাই, কারণ মানুষও হরে না, রাস্তার মাঝখানে দিয়ে যে ধরবো, এ আর অর্থ নাই, ও হইছে গিয়া সমস্যা। ঠিক আছে, আমরা এবার যারাম, London bridge? Tower bridge. Tower bridge, sorry, tower ব্রিজও। তো নেক্সট ভিডিও পাইবা, পরবর্তীতে পার্টও পাইবা। কারণ একলগে এত লম্বা ভিডিও আসলে এটা দেখতো না এখন, না, আপনারও বোরিং লাগবো। সো আমার কাছে মনে হয় যে পার্ট পার্ট করিয়া দিলে সবার লাগি সুবিধা অইবো। ঠিক আছে, নেক্সট ভিডিও আইবো খুব সুন, লগে থাকইন, প্রোফাইল চেক করবা, পাইবা ইনশাআল্লাহ। আসসালামু আলাইকুম।